قد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. মাইয়াফুয়া হদ্দে ইয়ান ফাইরগিয়ুম। পুলিশর দারোগা উগ্গুয়ারে হইয়্যে, ও পুলিশ ইক্কা আঁত্তু এক্কা গরত যা ফরের। আঁরে 15 মিনিটর লাই ফেরালো মুক্তি দঅ। ফেরালো মুক্তি চিনো না? মানে ফোঁয়ারে পুলিশে হজাইবো, আত হরো থাইবো, জানাজা টানাজা ফরি আবার লই যাগই, তো নিয়ে না, হয়তো ফেরালো মুক্তি। মাইয়াফুয়া ইবারেও ফেরালো মুক্তি দিয়ে 15 মিনিটর লাই, ঘরত যা ফরিবো হইয়্যে। হ্যাঁ, ধরি গিয়ে দে পুলিশ এগ্গুন, এডে ডিউটিত আছে দে পুলিশ আরেগ্গুন। তুই নতিবার ঘর ন চিনি। হয়তো হন্দি ঘর, হয়তো ইন্দিও হই ইমাম আবু হানিফার ঘরত লই গিয়ে। লই যাই, ঘরর ভিতরে যাইয়েরে পুলিশরে হদ্দে তুঁই বাআরে তিয়া, আঁই আইয়্যি। ঘরর ভিতরে যাই, ইমাম আবু হানিফার বউরে ফুরা ঘটনা বুঝাই দিয়ে। বুঝাইয়েরে হদ্দে হুজুরে হইয়্যে দে আঁর বুরকা ইবা গাত দি অনরে পুলিশর ফোঁয়ারে জিয়লখানাত যাইবো অইলে। হদ্দে আঁই কি দুষ গরি? হদ্দে দুষ টুষ ন, হুজুরে হইয়্যে দে। বাকি বলে হুজুরে কুর্টত সামালিবো। অনে? তো তুঁই হদ্দে আঁরে এডে থাইতো হইয়্যে, জিনিস ফাতি আছে, রাঁধি টাঁধি হাইয়ুম দেরি। ঠিক আছে। ইমাম আবু হানিফা সাবর আহালিয়া বউ স্ত্রী, বুরকা ইবা গাত দি নেকাব টেকাব বাঁধি, ইবার ফোঁয়ারে আইগিয়ে। আইয়েরে জিয়লত মধ্যে আছে। ইয়া আছে দে ইবা বেগানা মাইয়াফুয়া ন, ইমাম আবু হানিফা সাবর বউ। ন মাতো। বউর হতা এগ্গুন ন হইতো চার দেহন নি। বুড়াও ন, ন হর। জ্বালা যন্ত্রণা অইয়্যে দে। জোয়ানও ন হর দে। ইয়া আছে দে জিয়লত ইবা বেগানা মাইয়াফুয়া ন নাকি বউ? তারফরদিন চালান দিয়ে কুর্টত। উকিলে জেরা গরের, উকিল হয়তো মাঝে মধ্যে কুজরা মিক্কা ফইল্লে, বুকত্তুন হতা বাইর গইত্তো চায় দে। আমার মা। উকিল জেরা গরের। যিবা ইমাম হানিফা সাবর বিপক্ষর উকিল আছে, ইবা কি হর? মাননীয় জজ সাব। ও আরেক্কা সাম্মাইতে হদ্দে। অসুবিধা ন অইবো ইনশাআল্লাহ। এক্কা গরি সাম্মাইলে গরমও ঠান্ডাও হম লাগিবো। আর আইয়েরে যারা বইতো চায়, ইতারাও বইত ফারিবো। উকিলে জেরা গরের, কি হর? ও জজ সাব, ইবা চঅ, হত বড় মলই, হলতুন লম্বা ফঁরি, দেইক্কন না? ইবা স্বচক্ষে আষ্ট জন সাক্ষীর সামনে এই বেগানা মাইয়াফুয়া ইবা লইয়েরে এক্কান ঘরর ভিতরে 1.5 ঘন্টা, 2 ঘন্টা সময় হাডাইয়ে দে। ইয়ানর বিরুদ্ধে বিচার অওয়া ফরিবো মাননীয় জজ sub. It is my lord নাকি এক্কান হইয়েরে, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, জজ সাব, আঁই কিছু হইত ফাইজ্জুম নে? হদ্দে কি হইবা? তোঁয়াত্তু কিছু হঅনর আছে না? হদ্দে আছে তো, হঅ। হদ্দে ইবা হতা এক্কান মিছা হতা হইয়্যে। হঅ, কি হতা মিছা হইয়্যে? ইবা হইয়্যে দে ঘন্টা 1.5 ঘন্টা আঁই ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছিলাম। ও জজ সাব, ঘন্টা 1.5 ঘন্টা নয়, আঁই ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছি দে 25 বছর এক লেফর ভিতরে এক বিছানত আছি দে। ইতে ফাল মারি উইট্টে, অইয়্যে তো, ইয়ে তো আরো প্রমাণ বেশ অইয়্যে। জিয়ল লই দিয়ো। ইমাম আবু হানিফা সাব হদ্দে, জজ সাব, ইবা হন ইয়ান ফুছার ন লইবা না? হদ্দে হন? হদ্দে ইবা আঁর বউ। তোঁয়ার বউ? মাইয়াফুয়া পুলিশ দিয়েরে ইমাম আবু হানিফা সাবর হতা ইয়ান তাহকিক গরাইয়েরে দেহের দে, অয় ও, ইবা ইমাম আবু হানিফা সাবর বউ। তইলে ইয়া হতান হইলে ইয়া ডাইরেক্ট মিথ্যা অপবাদনী অই যাগই। এবার জজ সাব অর্ডার দের দে, এই মামলা ইয়ান যারা দায়ের গরিগিয়ে, উকিল যিবা ইয়ানর মধ্যে কি গরিগিয়ে, হতা হইয়্যে, ইয়ানল্লা সম্পৃক্ত যেদুগ্গুন মানুষ আছে, বেগ্গুনরে ফৌরান গেরেফতার গরি ইমাম আবু হানিফা সাবরে সসম্মানে ইবারে দরসে হাদিসর মধ্যে ফোঁছাই দিলে ভালা। সুবহানাল্লাহ। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا. ومن يتق الله, যারা আল্লারে ভয় গরে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরে, يجعل له مخرجا, যত বড় বিফদর সম্মুখীন হোক না কেন, ওই বিফদত্তুন বাইর অইবার এলহামি ফথ পদ্ধতি আল্লায় আল্লারে ভয় গরে দে বন্দা অলল্লাই বুলি ঠিক গরি দে, সুবহানাল্লাহ। ويرزقه من حيث لا يحتسب। এমন জাগাত্তুন রিজিকর এন্তেজাম গরিবো দে, যিয়ান বন্দায় হনোদিন কল্পনা ন গরে, এইল্লা জাগাত্তুন আল্লায় রিজিকর এন্তেজাম গরি দিবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার ডরগান কলিজাত মইধ্যে রাইয়েরে হায়াত হাডো। দুনিয়াত যেদিক্কিন অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, সন্ত্রাসী, দুর্নীতি, লুটপাট, মিথ্যা, চুরি, যত প্রকারর অন্যায় অত্যাচার অর, ইন বেগ্গিন অদ্দে কেবলমাত্র বন্দার দিলত আল্লার ভয় ন থাহনর হারনে। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আল্লার ভয় অর্জন গরি তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবার তৌফিক দান গরুক। বড় গরি হন আমিন। رسوله المجتبى، خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله. أو كما قال النبي عليه الصلاة صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত সরতি ইউনিয়নস্থ আজিজিয়া আশরাফুল উলুম তালগাঁও মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য সাথে অসুস্থ ব্যক্তিরে অনরার সোহবতত কিছু সময় ব্যয় গরিবল্লাই আল্লায় সুযোগ গরি দিয়ে। অনরারও প্রত্যেকরে প্রচণ্ড শীতত রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি মাদ্রাসার মাহফিলর প্যান্ডেলত আই বইবার তৌফিক দান গরি দিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি মুহতারামুল মাকাম ওয়াজিবুল এহতেরাম হযরত উস্তাজুল আসাতিজা হযরত মাওলানা আল্লামা আব্দুর রহমান সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, অত্র মাদ্রাসার সম্মানিত মুহতামিম উস্তাজুল আসাতিজা হযরতুল আল্লাম জনাব হযরত মাওলানা আব্দুল হাকিম সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি সহ অন্যান্য হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই মূলত অনরার মুহতামিম সাব, আঁরার উস্তাদ হযরত আল্লামা আব্দুল হাকিম সাহেব হুজুর মুদ্দাজিল্লুহুল আলীর ডাকত লাব্বাইক হইবল্লা অনরার সামনে হাজির অই। প্রতি বছর তালগাঁও মাদ্রাসার সভাত আইয়ি, এই হিসাবে এবছরও আইয়া নি। আঁই শারীরিকভাবে অসুস্থ, হতা হঅনর মতো আঁর শরীলর মধ্যে এইল্লা হনো প্রকারর সুযোগ নাই। তারফরও আইস্যি যেঁত্তে শুধু 20 মিনিট, 9টা 10 অইয়ে 9:30টা ফইয্যন্ত কিছু দ্বীনি মুজাকারা গরিগিম বুলি খিয়াল গরিগি, ইনশাআল্লাহ। আঁর ফরে কাফকো কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব প্রখ্যাত আলেমে দ্বীন হযরত আল্লামা মুফতি আবুল হোসাইন সাহেব, বউত বড় মাফর আলেম, বুজুর্গ আলেম। দস্তারে ফজিলত ছাত্র অলরে ফরি দি অনরা বেগ্গুনর উদ্দেশ্যে গুরুত্বপূর্ণ বয়ান গরি আখিরি মুনাজাত গরি। কোরআন শরীফত আল্লায় ফরমাদ্দে, "ومن يتق الله", যারা আল্লারে ডরায়, "يجعل له مخرجا", তারা যে হনো বিফদর সম্মুখীন অইলে এত্তুন বাইর পদ্ধতি, ফথ, তরিকা, সিস্টেম কুদরতিভাবে আল্লায় জানাই দে। ويرزقه من حيث لا يحتسب। আল্লায় এমন জাগাত্তুন রিজিকর এন্তেজাম গরিবো দে, যিন বন্দা ইবা হনোদিন কল্পনাও গরিত ন ফারে। বন্দা ইবার কল্পনার বাইরে এইল্লা জাগাত্তুন বন্দা ইবাল্লা রিজিকর এন্তেজাম আল্লায় গরিবো। শর্ত অইয়্যে দে বন্দা ইবাত্তুন আল্লারে ভয় গরা ফরিবো, তাকওয়া অর্জন গরা ফরিবো। তাকওয়া কি? হঅদে উগ্গা এহাঁইত্যা রাস্তা, এডা হদিয়ো কেঁডা, এডা হদিয়ো কেঁডা। রাস্তা অইয়্যে দে এহাঁত। তুঁই গাত দিয়ো দে হঅর ইয়ান লই রাস্তা ইবা বাই এন ভাবে যাইবা দে, ইন্দিয়ো কেঁডা ন বাজে ফান, ইন্দিয়ো কেঁডা ন বাজে ফান। সুজা যাত থাইবো। ডানে বামে ঘুরিতে ফাইত্যা ন, চাইতে ফাইত্যা ন। এইল্লা সুজা গরি চলে দে এক্কান জীবনর নাম তাকওয়া ভিত্তিক জীবন। সুবহানাল্লাহ। যারাত্তুন তাকওয়া আছে, ইতারা যত বড় বিপদর সম্মুখীন হোক না কেন, আল্লায় তারারে বিপদত্তুন উদ্ধার গরনর ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। যেমন আঁরা বেগ্গুনর মজহাবর ইমাম, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি, সাইয়্যিদুল মুজতাহিদিন, জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত মুজতাহিদ, জগৎ বিখ্যাত আল্লার ওলি, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির ব্রেইনর সামনে সাহাবায়ে কেরামর ফরে তাবেয়িন অলর মইধ্যে সবচেয়ে ব্রেইনি এবং মেধাবী অইয়্যে দে ইমাম আবু হানিফা রহমতুল্লাহ। এতাল্লাই আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রেখে যাওয়া দ্বীন, ধর্মীয় এই আমানত জাতির সামনে হনো বিকৃত অন ছাড়া আঁই উদ্দা অনে ফইয্যন্ত আইবল্লাই দুয়া আবুর অবদান আছে বলে। উগ্গুয়া আবু অইয়্যে দে সাহাবায়ে কেরাম অলর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আর উগ্গুয়া অইয়্যে দে সাহাবায়ে কেরামর দৌর যঅনর ফরে তাবেয়িন অলর দৌরত হযরত ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি। তাকওয়াবান দে এমন তাকওয়াবান, কিয়ামত ফইয্যন্ত এইল্লা উগ্গুয়া তাকওয়াবান ব্যক্তির দৃষ্টান্ত দিবল্লা আর দেহাইত ফাইত্যো ন হনো। ব্যবসা গইত্যো, হঅরর ব্যবসা। হঅরর ব্যবসা গরেদ্দে এডে, ব্যবসার মইধ্যে হঅরর গেঁইট উগ্গুয়া, এডে হঅর এক্কান ছিঁড়ে। দোয়ানর কর্মচারীরে হইয়্যে দে, হঅর ইয়ান বেচিবার সতি কাস্টমাররে হই দিবি, এডে এক্কান হঅর ছিঁড়া আছে দে ইয়ান। তই এরে গেঁইট ইবা বেচিবি দে। কাস্টমারে বেচা কিনার ঝামেলার মইধ্যে মানুষ উগ্গুয়া আই তাড়াহুড়া গরি এরে হঅরর গেঁইট ইবা 4000 টিঁয়া দি কিনি লই গিয়্যই। ইবারেও হতা ইয়ান হইতে ফরা গিয়্যই, হন্না আনারে ভিতরে হঅর এক্কা গরি ছিঁড়া আছে দে ইয়ান হইতে কি অই গিয়্যই, দোয়ানর ফুয়াত্তুন ফরা গিয়্যই। ইমাম আবু হানিফা রহমতুল্লাহ আইস্যে। এইল্লা যদি আঁরার হনো কর্মচারী গইল্লে আঁরা কি হই ভিতরে? বেশ, তুই বোনাস এক্কা বাড়াই লইস। এনে ফাডা হঅর কে, এনে 4000 টিঁয়া দি গম হঅরর দামে বেচি ফেলাইত্তাল্লি। বোনাস এক্কা বাড়াই লইস। আর ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হঅদ্দে, ও, হঅরর গেঁইট ইবা দেহা ন যার দে ইবা বেচি ফেলাইয়্যো নাকি? হঅদ্দে, এক্কান ছিঁড়া আছে দে ইয়ান হইয়্যো না? হঅদ্দে মনত নাই। হদুন দি বেইচ্যো? হঅ 4000। 4000 টিঁয়া বেগ্গুন আল্লার রাস্তাত সদকা গরি দিয়ে। لقد زان البلاد ومن عليها، لقد زان البلاد ومن عليها ইমামুল মুসলিমিন আবু হানিফা بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة. হডে ইতারার ব্যবসা আর হডে আঁর ব্যবসা। আঁই তো রাস্তাত বাদাম বেচিদ্দে, উঅরদি চাইরগুয়া গম আর গম বেগ্গুন টোয়ালা। হদ্দে গাড়ি গেলে ইতে আঁরে ধরিত ফারে নে। দোয়ানত হঅর বেচিদ্দে, ফুরান হঅর বেগ্গিন সাম্মদি দি, তরে তরে বিভিন্ন প্রকারর লেইট লাগাই, হঅর ফুরান্নিনরে নুয়া গরি দেহাই, হালিয়া কিনি আইন্যি দৌড়াইয়া, ইন যেদিন দোয়ান লইল এদিনর হঅর, 8 বছর আগে। এইল্লা ধুকাবাজি গরি গরি যারা ব্যবসা গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من غشنا فليس منا." রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফর বাজারর মইধ্যে টহল দের, আঁডের। মানুষ উগ্গা খেজুর বেচের। উঅরদি এব্বে টাটকা টাটকা খেজুর, ফঅনা ফঅনা খেজুর, ফঅনা ফঅনা, দেইতে এন্ন সুন্দর লাগেদ্দে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইয়েরে খেজুরর টালর সামনে থিয়াই, ফইলা উঅরদি ধরি চাইয়ে, মাশাআল্লাহ, খেজুর তো ভালা। তলদি আত গলাই দিয়ে, দেহেদ্দে ভিজা। কিরে উয়া? নিচদি ভিজা কা? হদ্দে হুজুর ঝর ফরি গিয়ে দে, ঝর নিচদি ফরে দে না উঅরদি ফরে দে? ধুকাবাজি ন গরিয়ো। ধুকাবাজি গরি গরি যারা ব্যবসা গরে, রসুলে ফরমাদ্দুন, আঁর উম্মতর অন্তর্ভুক্ত ন অয়। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত একজন আল্লাহর ওলি, মুত্তাকি মানুষ। ইবার ব্রেইনর সামনে ঘর এক্কানত মইধ্যে ডাহাইত গইল্লে বলে। ডাহাইতি গরি আইজি বইস্যতি, চুরি গরি চুরাইয়া আইজি বইস্যতি, ঘরর গিরস টান ফাই গিয়ে। দেই ফেলি। চুর অলে হদ্দে, এহন কেন গরি, ইতে তো হালিয়া বেইন্না, নাম হই দিলে আঁরারে তো মারিবো। তই হদ্দে ইতারে এক্কান শোন গরাই। কি? ইতারে অস্ত্র ধরিয়েরে হদ্দে, আঁরারে যদি, আঁরা চুরি গরি গিয়ে দে ইয়ান কিয়ারে হোস? আঁরারে যদি তুই চুর হস, তইলে তোর বউ তিন তালাক, এন হ। মুখদি শোন গর। চিবি ধরি, ইতা তো বউ তালাকর শোন লইয়ে দে কি? ইতারারে কি ন হইবো? ন মাতো। চুর ন হইবো? এহন ইতারা চুর দে ইয়ান যদি বাইরে হইলে মাত্র বউ ছাড়া অই যাইবো। শোন গরি ফেলাই, জান তো বাঁচা ফরে। এহন ইতে হারে হইবো? চুর দে ইয়ান হই ন ফারের দে না। ঘটনা কি ঘট্টে ইয়ান তো হইত ফারের। মসইদর ইমাম সাবর হাঁছে গেইয়ে। ইমাম সাব হদ্দিন আঁর হাম ন। তই হদ্দিন ইমাম বর্গর হাঁছে যঅ। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির হাঁছে আইস্যে। আইয়েরে হদ্দে, হুজুর, হালিয়া রাতি আঁর ঘরত এক্কান ঘটনা অইয়ে। হ, কি ঘটনা? হদ্দে রাতিয়া হদুন চুর ঢুইক্কে, জিনিসপাতি বেগ্গিন লইয়েরে যারগই, চুরাইয়া যাইবার সতি, চুরুন গরি, চুরি গরি যাইবার সতি হদ্দে আঁই টান ফাই গিয়ি গই। ইতারা আঁরার তাই শোন গরাইয়ে দে, আঁই যদি ইতারা চুরি গরি গিয়ে দে ইয়ান কিয়ারে হইলে, ইতারারে চুর হইলে আঁর বউ তিন তালাক। এহন হুজুর আঁই কেন গরিম? হদ্দে কিছু গরা ন ফরিবো। ব্যবস্থা আঁই গরিম। অ কি? হদ্দে বেগ্গুন শুক্কুরবারে মসইদত আইয়ে না? হদ্দে আইয়ে। হদ্দে এক্কান হাম গর। তুইও মসইদত যাবি। তাই নামাজ শেষ গরি বেগ্গুনরে বইতে হইয়ুম। তুই দরজাত থিয়াবি। উগ্গা উগ্গা মানুষ বাইর অইবো, তা আঁই তোত্তু ফুছার লইয়ুম, চুর ইবা নে। ন অইলে তুই হবি দে কি, ইবা নয়, ইবা নয়। অইলে ন মাতি থাইস। কিয়া ভিতরে চুর হইলে না তোর বউ তালাক দে, তুই ন মাতি থাইলে আঁই বুঝি লইয়ুম দে কি, ইতে কি? চুর দে ইয়ান। তার ফরদিন মসইদত গেইয়ে ও নোয়াজ ফরিবল্লাই। ব্রেইন হারে হয়। আঁই এনে এডে চার দোয়ানত বই বই দুয়োগ্গো লেকচার উনি, ইউটিউবর শেখ অলত্তু, 18 নম্বরর আসামি, ফেশাব গরিয়েরে ফানি হরচ গরি ন জানে দে গুর। 5 টিঁয়া দি ফঁতত্তু বই উগ্গা ফরিয়েরে ইতে হঅদ্দে আবু হানিফা হাদিস ন জানে। নাউজুবিল্লাহ তো ন হস। বেগ্গুন এক ফাটি অইবো। জালেম। আবু হানিফা হাদিস ন জানে, কুরআনর এতুক্কুন আয়াতত্তুন গবেষণা গরি প্রায় 11.5 লক্ষ মাসাইল কচু ফাতা দি বাইর গরি দিয়্যে। তোর গালে হস আবু হানিফা হাদিস ন জানে, কিছু ন জানে। তুই জানস যে বেগ্গিন? বিয়াদবির এক্কান সীমা থাহন দরকার। কুরআন শরীফ শুদ্ধ গরি ফরি ন জানে। ইতে মুখে ইয়ান হঅদ্দে আবু হানিফা, ইয়ান আবু হানিফা। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি মসজিদত যাইতে গিয়ে শুক্রবারে। যঅনর ফরে মানুষ বেগ্গুন ঢুইক্কে। এবার হঅদ্দে, অতি এক্কান হাম আছে, অনরা আজিয়া বেগ্গুন এক্কুবারে বাইর অই ন ফারিবান। মুয়াজ্জিনরে হঅদ্দে দরজা বাঁধি ফেলা। দরজা বাঁধি এক্কান খুলা আছে। ইয়ত থিয়াইয়ে। মানুষ উগ্গা উগ্গা বাইর অর। ইবা নে চুর? নয়, নয়, নয়। আতিক্কা চুর আইস্যে, নমাজি দেইক্কে। অই ইতারে সাইড গর। চুরও ধরা হাইয়ে, ইতার বউও তালাক ন অয়। আর গিসরত মধ্যে, ও বাজি, কেন গইত্তাম অসুখ। ইন এনে আওয়াজ অদ্দে, অনরা তো হষ্ট দিয়ো দে, মাফ গরি দিয়ো হষ্ট ফাইলে। ইন অফারগ অইয়েরে ওয়াজ গরি দে। আঁই মোবাইল গরি হইলে এডে কে বিশ্বাস গরিবো না? আঁত্তু অসুখ, আঁই আইন ন ফারি। ইবা ফরিবেশ এন অইয়ে দে, মাইর হাইয়েরে ফরমান দিয়া ফরিবো। আঁই ইতার দলর ন দিয়া। কিয়া বিশ্বাস গইজ্জে? ফরিবেশ এন অই গিয়ে। এতল্লা আঁর হাসানির দ্বারা যদি হষ্ট ফাইলে মাফ গরি দিয়ো বাজি। নানার দেশিত্তে মানুষ। রাতিয়া জামাই বউ হইজ্জা গরের দে এডে, বউ বলে হনো ফতে জামাইল্লা ন মাতে। বউ এক্কা সরস দেরি। জামাইয়ে হঅদ্দে, ফজরর আজানর আগে আগে তুই যদি ন মাতিলে তোরে তিন তালাক। বউ হঅদ্দে, আঁই ইয়ান চাই দে। এনে তোর ভাত হাইতে মনে ন হয়। আঁর কলেজর দুস্ত ইবা ইয়ার বিদেশত্তু আইস্যে। মোটরসাইকেল ইন্দি দুঁরেদ্দে, তুই ন দেহস নাকি? আইলে এক্কান সুযোগ তো অইদ্দে। আঁর তো এনে তোর এডে থাইতে মনে ন হয়। তই ইয়া ফজর আজান ফইজ্জন্ত অপেক্ষা গরি, কিন্তু আজান দি ফেলাইলে আঁই যাইয়ুম। ইতার তো আবার গুরা গুরা ফেট হাঁড়ার। হদ্দে এইল্লা সুন্দর বউ গেলে আবার আরেগ্গুয়া ফাইলে না ন ফাইলে। মসজিদর ইমাম সাব উগ্গুয়ার হাঁছে গেইয়ে, যাইয়েরে হঅদ্দে, হুজুর, এহন কেন? আঁই তো বউরে এহন হই ফেলাইয়ি, ফজর আজানর আগে আগে যদি ইয়েরে ন মাতিলে, তিন তালাক হই ফেলাইয়ি, এহন কেন অইবো? তো আজান দিলে ইয়ার আগে ন মাতিলে তালাক অই যাইবো, কিন্তু সুজা মসলা ওডা। আর একজনে হঅদ্দে, কি কেন ন দুননি? বড় হুজুরর হাঁছে যা, ইমাম আবু হানিফা সাবর হাঁছে যা। ইমাম আবু হানিফা সাবর হাঁছে গিয়ে, ইমাম আবু হানিফা সাব হঅদ্দে, কি হইয়্যিস তুই আবার হ। হঅদ্দে, আঁই বউরে হইয়্যি দে, তুই যদি ফজর আজানর আগে আগে আঁল্লা ন মাতিলে, তইলে তিন তালাক। এহন হতা ইয়ান হঅনর ফরইতে, ইবা আঁল্লা ন মাতের, হতা হঅদ্দে ইশারায়। ইবা আর ন মাতের। এহন হুজুর, আঁই কেন গইত্তাম, বউ গেইলে তো আর ফাইতাম ন। হঅদ্দে, ওডা বউ ন যাইবো বেডা, তুই ঘরত যাইয়েরে ঘুম যা গই। আঁই ব্যবস্থা গরি দিম। ফজরর অক্ত অইবার আগদি তাহাজ্জুদর টাইম যেত্তে অইয়ে, ইমাম আবু হানিফা সাব ইতার ঘরর বাঁশদি যাইয়েরে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। বউ হঅদ্দে, অইয়ে, অইয়ে। ফজর আজান অই গিয়ে, এবার আঁই তোঁয়াল্লা মাতিলে আর অসুবিধা নাই। ইয়া তালাক অই গিয়ে, আঁই যাইয়ুম গই। ইমাম আবু হানিফা হঅদ্দে, যাই ন ফারিবি। হঅ কিয়া? হঅদ্দে ফজর আজান ন, ইবা তাহাজ্জুদর আজান দিয়ে। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير، ولا في المغربين ولا بكوفة. ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির ব্রেইন আল্লায় দিয়ে দে। মুত্তাকিও এমন কঠিন বিফদত ফরিগিয়ে দে। এদ্দিন বলে বাড়িত্তু আইবো দে মাদ্রাসাত। ফথর মইধ্যে মাইয়াফুয়া উগ্গুয়া দেইক্যে, বুরহা গাত দিয়া, ইবা আইয়েরে বলে ইমাম আবু হানিফা সাবর সামনে হাঁদের। হুজুর, এক্কা আঁর ঘরত আইয়ো না। অ, কিয়ল্লা? ন, না, আঁর মা উগ্গুয়া মরি যারগই দে, এক্কা তওবা ফরাইবল্লাই। হইয়ার ইমাম আবু হানিফা সাব হঅ চলো, গেইয়্যে। মাইয়াফুয়া ইবার ফোঁয়ারে হডে গেইয়্যে? ইতারার ঘরত গেইয়্যে আর ইতারা মাইয়াফুয়া ইবা উদ্দি ইমাম আবু হানিফা সাব ঘরত ঢুকনর সাথে সাথে আরেকজন আইয়েরে বাআদ্দি সিয়াল মারি দিয়ে দরজা। দরজা এক্কান, আর নাই। ভিতরে যাইয়েরে দেহের দে মাইয়াফুয়া ইবা বাদে আর কেউ নাই ইদ্দু। ইয়ারে ঘরর ভিতরে আছে দে অজন। যদি মিডিয়া থাইতো, হায়রে, ইমাম আবু হানিফা 14 গুষ্টি উদ্ধার গরি ফেলাইতো। বাদে একজন আই সিয়াল মারি দিয়ে, এদ্দুরত কিছুক্ষণ বাদে পুলিশ আই গিয়ে। পুলিশ আইয়েরে এনগরি দরজা খুলি দেহের দে এডে ভিতরে ও মাইয়াফুয়া ইবা আছে, ইমাম আবু হানিফা সাব আছে। পুলিশে হঅর দে, হুজুর, ইন কি হাম অইল দে? হঅ, কি অইয়ে? অনে এত বড় উগ্গুয়া আলেম, এত বড় উগ্গুয়া ইমাম, শেখুল হাদিস। মানে মাইয়াফুয়া লইয়েরে কেনে এইল্লা রুমর ভিতরে এহলা? ইমাম আবু হানিফা সাবে হঅর দে, আঁই যদি হারাফ হনো উদ্দেশ্যে মাইয়াফুয়া ইবারে লই এডে রুমর ভিতরে আইতাম, দরজা ভিতরদি বাঁধা ন থাইতো নে? ইয়ে তোঁয়ারা আইয়েরে দরজা বাঁধা হন্দি ফাইয়্যো? বাদ দিয়ে না বাঁধা ফাইয়্যো, ভিতরে বাঁধা আছে না? ইবা আঁরে হঅর দে ধুকাবাজি গরিয়েরে, মা মরি যারগই, কলমা ফরাইবল্লা, তওবা ফরাইবল্লা ঘরত আইতে হইয়্যে, আঁই ইবার হতা বিশ্বাস গরিয়েরে এডে আইস্যি, এডে আইতে আইতে কিয়াই নাই। আঁরা ঢুকনর সাথে সাথে একজনে এডে ঘরর মইধ্যে সিয়াল মারি দিয়ে। পুলিশে হঅর দে, হুজুর, আঁরাত্তু চাইবার সময় নাই। ইন আদালতত হইয়ো না। আফাতত আঁরা দুনোজনরে গেরেফতার গরি লই যাই। দুনোজনরে গেরেফতার গরি লই যাই। কঠিন মুসিবতত চাইর মিক্কা গজা শুধু মানুষর মুখে মুখে বই বইয়েরে, মাইনষে তো আর হাম নাই তো গরিবো কি। চাও আবার, বড় হুজুর ইমাম আবু হানিফা, ইয়া জিয়লত, এই সমস্ত হতা ইন চলে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, হনো টেনশন নাই, যারগই। এত্তে জিয়ল সিস্টেম আছিল দে, এডে হদি ফুরুষ, এডে হদি মহিলা। মাঝদি লোয়ার গিরিল। মাইয়াফুয়া অলর গে মাইয়াফুয়া অল, মরতফুয়া অলর গে মরতফুয়া অল। মাইয়াফুয়া অল আবার জিয়লর ভিতরে এক্সট্রা হনো ফুশাক নাই। বুরহা যিবা গাত দিয়েরে গেরেফতার অইয়্যে বুরহা ইবা। বুরহা সহ। আল্লার অলি অল জিয়লহানাত গেলেও জিয়লহানা ইয়ানরে খানাকা বানাই ফেলায়। সুবহানাল্লাহ। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে জিয়লত যেত্তে লই গেইয়্যে, ইবা জিয়লহানা ইয়ানরে খানাকা বানাই, এডে যেদ্দুকুন কইদি আছে, ইতারারে লই তালিম গরা শুরু। কুরআন শরীফর সবক দের, আম্ম সিয়ারা ফুসার লর, সূরা ফাতিহা শিকার, নামাজ ফরানি শিকার, ফইত্তে উডিয়েরে জিকিরর তালিম দের। এভাবে গরিয়েরে গুরা জিয়লহানা ইয়ান খানাকা বানাই ফেলায়। সুবহানাল্লাহ। দৃশ্য ইয়ান দেহি, ওই মাইয়াফুয়া ইবা তো বাদ দিত্তু তাই দেহের, জিয়লহানার গিয়া। ইবা হঅর দে, ও মারে, 4000 টিঁয়াল্লা বুলি আঁই হত বড় উগ্গুয়া মানুষর ইজ্জত লইয়েরে খেলা হাইলাম দিয়া, হত বড় উগ্গুয়া মাইনষর ইজ্জত নষ্ট গইল্লাম দিয়া। ইবা এডে জিয়লত হনো এক্কান চিয়ারা হালাওয়ানি নাই। ইবা এডেও চাইতে মানুষরে দ্বীনর হতা হঅর, এডেও কুরআন শরীফ শিকার, এডেও তাহাজ্জুদ ফরের, এডেও জামাত সহকারে কইদি অলর দই নামাজ ফরের। আঁই তো ধ্বংস অই যাইয়ুম। ইবা হান্ডাত আইস্যে। ওডা হদি ইমাম আবু হানিফা সাবরে হঅর দে, হুজুর, আঁরে মাফ গরি দিয়ো। আঁরেও হঅর দে কিছু মৌলইয়ে, ষড়যন্ত্রকারী অলে আঁরেও এই কিছু টিঁয়ার বিনিময়ে অনরে এক্কা গরি ধুকাবাজি গরি বাড়িত লই যাইবল্লা হইল দে। আঁই অভাবী মাইয়াফুয়া, আঁই টিঁয়াল্লা বুলি গরি দে হুজুর, আঁরে মাফ গরি দঅ। ইমাম আবু হানিফা সাব হঅর দে, এডে মাফ গইল্লেও কি অইবো, ন গইল্লেও কি অইবো? বন্যায় যা অওয়া ফরে ইয়ান তো অই গিয়ে। মাইনষর আঁই যে জনপতি হইতে কি না? মাইনষে জিনিস্সান তাহকিক গরিবো না, ভবিষ্যতে। আঁই হার গালত যাই দিম। তবে এক্কান হাম গর। এই যে সময় আছে, এই যে আঁরারে কুঁড়ে ন তুলে। তরও হনিকিয়ে ন দেহে। তরও হনিকিয়ে ন দেহে। তুই এক্কান হাম গর। তুই এই বুরহা ইবা সহ এদ্দুরত ফুলিশর দারোগা ইবারে হবি দে, তত্তু এক্কা গরি ঘরত যা ফরে। এন হই তর ঘরত যর বুলি হই, ফুলিশ ইবা উদ্দা লই আঁর ঘরত যাবি গই। যাইয়েরে তর বুরহাওয়া আঁর বউরে গাত দিয়ে, ফুলিশ যিবা যাইবি, ইবার ফর আঁর বউরে এডে ফাঠাই দিবি, তুই আঁর ঘরত থাইস। এডে জিনিস ফাতি আছে দে রাঁধি রাঁধি হাইস। বাকিন আদালতত আঁই হইয়ুম জজরে। সুবহানাল্লাহ। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير، ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. মাইয়াফুয়া ইবা হদ্দে ইয়ান ফাইরগিয়ুম। ফুলিশর দারোগা উগ্গারে হইয়্যে, ও ফুলিশ ইক্কা, আঁত্তু এক্কা ঘরত যা ফরে। আঁরে 15 মিনিটর লাই ফেরালো মুক্তি দঅ। ফেরালো মুক্তি চিনো না? মানে ফোঁয়ারে ফুলিশ সহ যাইবো, আত হরো থাইবো, জানাজা টানাজা ফরি আবার লই যাগই, তো নিয়ে না, হয়তো ফেরালো মুক্তি। মাইয়াফুয়া ইবারও ফেরালো মুক্তি দিয়ে 15 মিনিটর লাই, ঘরত যা ফরিবো হইয়্যে। হ্যাঁ, ধরি দে ফুলিশ এগ্গুন, এডে ডিউটিত আছে দে ফুলিশ আরেগ্গুন। তুই নতিবার ঘর ন চিনি। হয়তো হন্দি ঘর, হয়তো ইন্দিও হই আবু হানিফা সাবর ঘরত লই গিয়ে। লই যে ঘরর ভিতরে যাইয়েরে ফুলিশরে হদ্দে, তুঁই বাআরে তিয়া, আঁই আইয়্যি। ঘরর ভিতরে যাই ইমাম আবু হানিফা সাবর বউরে ফুরা ঘটনা বুঝাই দিয়ে। বুঝাইয়েরে হদ্দে, হুজুরে হইয়্যে দে আঁর বুরহা ইবা গাত দিয়ে অনরে ফুলিশর ফোঁয়ারে জিয়লহানাত যাইবো অইলে। হদ্দে, আঁই কি দুষ গরি? হদ্দে, দুষ টুষ ন, হুজুরে হইয়্যে দে। বাকি বলে হুজুরে কুঁড়ো সামালিবো। অনে? তো তুঁই হদ্দে আঁরে এডে থাইতো হইয়্যে, জিনিস ফাতি আছে, রাঁধি টাঁধি হাইয়ুম দেরি। ও ঠিক আছে। ইমাম আবু হানিফা সাবর আহালিয়া বউ স্ত্রী, বুরহা ইবা গাত দি নেকাব টেকাব বাঁধি ইবার ফোঁয়ারে আইগি। আইয়েরে জিয়লত মধ্যে আছে। ইয়া আছে দে ইবা বেগানা মাইয়াফুয়া ন, ইমাম আবু হানিফা সাবর বউ। ন মাতো। বউর হতা এগ্গুন ন হইতো চার দেহন নি। বুড়াও ন, ন হর। জ্বালা যন্ত্রণা অইয়্যে দে। জোয়ানও ন হর দে। ইয়া আছে দে জিয়লত ইবা বেগানা মাইয়াফুয়া ন নাকি বউ? তারফরদিন চালান দিয়ে কুঁড়ত। উকিলে জেরা গরের, উকিল হয়তো মাঝে মধ্যে কুজরা মিক্কা ফইল্লে, বুকত্তুন হতা বাইর গইত্তো চায় দে। আমার মা। উকিল জেরা গরের। যিবা ইমাম হানিফা সাবর বিপক্ষর উকিল আছে, ইবা কি হর? মাননীয় জজ সাব। ও আরেক্কা সাম্মাইতে হদ্দে। অসুবিধা ন অইবো ইনশাআল্লাহ। এক্কা গরি সাম্মাইলে গরমও ঠান্ডাও হম লাগিবো। আর আইয়েরে যারা বইতো চায়, ইতারাও বইত ফারিবো। উকিলে জেরা গরের, কি হর? ও জজ সাব, ইবা সয়া, হত বড় মলই, হলতুন লম্বা ফঁরি, দেইক্কন না? ইবা স্বচক্ষে আষ্ট জন সাক্ষীর সামনে এই বেগানা মাইয়াফুয়া ইবা লইয়েরে এক্কান ঘরর ভিতরে 1.5 ঘন্টা, 2 ঘন্টা সময় হাডাইয়ে দে। ইয়ানর বিরুদ্ধে বিচার অওয়া ফরিবো মাননীয় জজ sub. It is my lord নাকি এক্কান হইয়েরে, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, জজ সাব, আঁই কিছু হইত ফাইজ্জুম নে? হদ্দে, কি হইবা? তোঁয়াত্তু কিছু হঅনর আছে না? হদ্দে, আছে তো, হঅ। হদ্দে, ইবা হতা এক্কান মিছা হতা হইয়্যে। হঅ, কি হতা মিছা হইয়্যে? ইবা হইয়ে দে ঘন্টা 1.5 ঘন্টা আঁই মাইয়াফুয়া ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছিলাম। ও জজ সাব, ঘন্টা 1.5 ঘন্টা নয়, আঁই ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছি দে 25 বছর এক লেফর ভিতরে এক বিছানত আছি দে। ইতে ফাল মারি উইট্টো, অইয়ে তো, ইয়ে তো আরো প্রমাণ বেশ অইয়ে। জিয়ত লই দিয়ো। ইমাম আবু হানিফা সাব হদ্দে, জজ সাব, ইবা হন ইয়ান ফুছার ন লইবা না? হদ্দে হন? হদ্দে আঁর বউ। তোঁয়ার বউ? মাইয়াফুয়া পুলিশ দিয়েরে ইমাম আবু হানিফা সাবর হতা ইয়ান তাহকিক গরাইয়েরে দেহেদ্দে, অয় ও, ইবা ইমাম আবু হানিফা সাবর বউ। তইলে ইয়া হতান হইলো, ইয়া ডাইরেক্ট মিথ্যা অপবাদনি অই যাগই। এবার জজ সাব অর্ডার দেদ্দে, এই মামলা ইয়ান যারা দায়ের গরিগিয়ে, উকিল যিবা ইয়ানর মইধ্যে কি গরিগিয়ে, হতা হইয়ে, ইয়ানল্লা সম্পৃক্ত যেদুগ্গুন মানুষ আছে, বেগ্গুনরে ফৌরান গেরেফতার গরি ইমাম আবু হানিফা সাবরে সসম্মানে ইবারে দরসে হাদিসর মইধ্যে ফোঁছাই দিলে বলে। সুবহানাল্লাহ। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا. ومن يتق الله, যারা আল্লারে ভয় গরে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরে, يجعل له مخرجا, যত বড় বিফদর সম্মুখীন হোক না কেন, ওই বিফদত্তুন বাইর অইবার এলহামি ফথ পদ্ধতি আল্লায় আল্লারে ভয় গরে দে বন্দা অলল্লাই বুলি ঠিক গরি দে, সুবহানাল্লাহ। ويرزقه من حيث لا يحتسب। এমন জাগাত্তুন রিজিকর এন্তেজাম গরিবো দে, যিয়ান বন্দায় হনোদিন কল্পনা ন গরে, এইল্লা জাগাত্তুন আল্লায় রিজিকর এন্তেজাম গরি দিবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার ডরগান কলিজাত মইধ্যে রাইয়েরে হায়াত হাডো। দুনিয়াত যেদিক্কিন অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, সন্ত্রাসী, দুর্নীতি, লুটপাট, মিথ্যা, চুরি, যত প্রকারর অন্যায় অত্যাচার অর, ইন বেগ্গিন অদ্দে কেবলমাত্র বন্দার দিলত আল্লার ভয় ন থাহনর হারনে। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আল্লার ভয় অর্জন গরি তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবার তৌফিক দান গরুক। বড় গরি হন আমিন। আরো এক্কা বড় গরি হন আমিন। ও আল্লাহ, আঁরা বেগ্গুনর কলবর মইধ্যে তাকওয়া দান ফরমো। অনরে ডরাইয়েরে হায়াত হাডাইত ফারি দে এইল্লা এক্কান হায়াত দান ফরমো। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। ও বইয়ন, এই মাদ্রাসার হেফজ বিভাগত্তুন যেতুক্কুন হাফেজ অলে হেফজ সমাপ্ত গরিগিয়ে, আজিয়া অনরা বেগ্গুনর সামনে, বইয়ন বেগ্গুন, অনরা বেগ্গুনর সামনে এই আজিয়া ইতারারে দস্তারে ফজিলত পাগড়ি প্রদান গরিবো আজিয়ার মাহফিলর অন্যতম মেহমান, কাফকো কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব হযরত মাওলানা মুফতি আবুল হোসেন সাহেব দামাত বারাকাতুহুমুল আলিয়া, তেঁই এবং আঁরার হুজুর হযরত মাওলানা আব্দুর রহমান সাব সহ, মুহতামিম সাব হুজুর সহ, ফাগড়ি মুরব্বি অলে হাফেজর মাথার মইধ্যে বাঁধি দে দে, ইয়ান দিয়েরে তামাম পৃথিবীর এক্কান জিনিসর ইশারা দেদ্দে, ইতারারে হাফেজ হিসাবে স্বীকৃতি দিয়া গেইয়ে দে। তার মানে ফন্না শেষ অই গিয়ে দে নয়, হাফেজ হিসাবে স্বীকৃতি দিয়ে মানে ফন্না শেষ অইয়ে দে নয়, বরং ইতারারে অভিভাবক অলরে হইয়ে দে মাত্র তুতা ফাখির নান শব্দ মুখস্থ গরিয়ে দে। আরো 12-13 বছর ফইয্যন্ত গাইড গরি কোরআন শরীফর হন আয়াতর দ্বারায় কি আছে নাই, ইন বেগ্গিন ইতারাত্তুন শিখিবল্লাই, জানিবল্লাই আরো 12-13 বছর ফন্না আছে। ইয়ানর উগ্গা মেসেজ দিয়ে দে। সেইয়ান হেফজ শেষ গরি কি ফোন লইরে বেগ্গুন যাও দে, হুজুর আর ফোয়া দিবিল, আঁই যাই লই যাই কিয়ল্লা? শেষ অইয়ে হদ্দে না, শেষ অইয়ে মানে, ই মাত্র শুরু অইয়ে দে। এতল্লা বেগ্গুন বইয়ন, পাগড়ি প্রদান অইবো, মুরব্বি অলর বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।